승관이가 뽕 뽑았네. 아 이제 슬슬 학원 갈 때다. 학원 갈 때. 네 승희. 나도 사실 너랑 학원. 도겸이한테 가겠습니다. 원우는? 저는 승관이 옆이요. 감동이야. 와 원우 승관이 뽑은 거야? 자 그러면 수령 너잘 봐라 이제. 너 진짜 잘못한 거야 뭐야? 일단 저를 선택해준 원우에게 너무 감동받아서 새 짝꿍이 정해줬고 익명 투표로. 에스쿱스 정한 빼고 투표해. 정한아 내 것도 그러면. 내가 선생님 서기해도 될까요? 인기가 많아. 역시. 왔다 갔다 해야지. 칸초가 진짜 있어? 왜? 선생님한테 걸리면 혼난대. 너무 귀여워. 왜?